ఇంకోటి మీరు ఎవరు రాయని విషయం ఒకటి, నాకు నచ్చని నా కథ అని ఒక కథ రాశారు. అంటే మామూలుగా నాకు నచ్చిన కథను రాయమని పత్రికలు వాళ్ళు అడుగుతారు కదా, అంటే అతనిలో ఆ మార్పు వచ్చింది అని రాశారు. అంటే తను ఎవరిదో ఒకవైపు వన్ సైడెడ్గా విని ఒక కథ రాసేస్తే తర్వాత వాస్తవం అది కాదు అని తెలిసి దాని వెనక విమర్శ రంగనాయకమ్మ గారి మీద ఉందని నాకు అనిపించింది. అవునా కదా? ఎందుకంటే దానిలో ఆ కథలో ఇంతకుముందు ఒక నవల వచ్చింది, అందులో ఒకరి వైపు నుంచి నవల వంతా నడిస్తే తర్వాత ఆ రెండో కోణమే నిజంగా జరిగింది అన్నారు. అంటే బలిపీఠం నవల మీద విమర్శ వచ్చిందిలేండి, అందుకని తెలీదు. అంటే కథలో ఆ ప్రస్తావన ఉంది, అందుకని నాకు నాకేంటంటే నాకు నచ్చిన నా కథ అని ఎందుకు పెట్టాల్సి వచ్చిందంటే కొన్ని మనకు తెలియకుండా నమ్ముతాం, కొన్ని నిజాలు ఏమిటో తెలియకుండా నమ్మేస్తూ ఉంటాం. అలా జరిగినది నా మనసులో మెదిలి రాశాను. కానీ ఇది బలిపీఠం గురించి ఏమిటో మరి అది తెలియదు నాకు. బలిపీఠంలో అక్కడ చూపించే పాత్రలు రివర్స్ జరిగిందని ఒక విమర్శ వచ్చిందిలేండి. అది నిజంగా నాకు తెలియదు కానీ నిజం ఏమిటన్నది నేను ఒకవేళ విమర్శ చదివాను అంతే. ఒకవేళ పెద్ద రచయితుల మీద వాళ్ళ మీద ఏమన్నా విమర్శ వచ్చినా ఆ జోలికి పోను నేను. దాన్ని మళ్ళీ చూపించామంటే మళ్ళీ పేపర్ల వాళ్ళు ఏమో దాన్ని బట్టే రాశారు ఇలా అనేస్తారు. అందుకని అసలు అలాంటి వాటి జోలికి పోను నేను. నాకేది నా మీదకి ఏమీ రాకుండా నాకు వచ్చిన ఆలోచనలు నేను రాసుకుపోవడమే అంతే. ఎందుకంటే దానిలో రచయిత అనడం బాగుంది, మీరు నాకు నచ్చిన కథను పంపమన్నారు కానీ నాకు నచ్చని కథను పంపుతాను, ముందు అది పంపి తర్వాత నచ్చిన కథను పంపుతాను. ఎందుకంటే నిజాలు తెలియకుండా అలాగా ఎవరు రాయడం మాట్లాడడం చేయకూడదు అని. నిజాలు తెలియాలి. అంటే ఒకట్లేండి, రెండు కోణాలు రాసే హక్కు రచయితకు ఉంటుంది కదా. రెండు కోణాలు ఉంటే రెండు కోణాలు రాయొచ్చు రచయిత. అవును, ఏదో ఒక కోణమే ఇదే కరెక్టు అని ఎలా చెప్పగలరు? అది తెలిస్తేనే చెప్పాలి, బలంగా తెలిస్తే చెప్పచ్చు. లేకపోతే ఇప్పుడు రెండు కోణాలు ఉన్నాయి, అందులో ఏది నిజం ఏది అబద్ధం మనకు తెలియదు. రెండు కోణాలు చూపిస్తాం కానీ ఇదే కరెక్టు ఇదే అబద్ధం ఇలాగా చేయడానికి లేదు. అంటే రచయితలు తీర్పు చెప్పడం సరైనది కాదంటారా మీరు? మామూలుగా మీ అభిప్రాయంలో ఇన్ని రాశారు కదా, ఏ విషయంలోనో తీర్పులు చెప్పడం అది నా పద్ధతి కాదు. అందుకని నాకు తెలియదు అసలు. నాకు ఏదో చెప్పాను కదా, వాళ్ళు వీళ్ళు మాట్లాడుకునే మాటలు నా మనసులో పడి వాటి మీద కథ రాయడం. ఈ వార్తలు వస్తూ ఉంటాయి, చుట్టుపక్కల వార్తలు వస్తూ ఉంటాయి, ఎవరో ఒకళ్ళు మాట్లాడుకుంటుంటే వింటూ ఉంటాం, అవన్నీ వాటి మీద రాస్తాను తప్ప ఇదే నిజం ఇదే అబద్ధం అలా తీర్పు చెప్పడం నాకు పద్ధతి కాదు. అలా అనుకోకూడదు, ఎందుకంటే మనకి పూర్తిగా తెలియాలి. నేను ఆ సంఘటనలో ఉంటే పూర్తిగా అప్పుడు నాకు తెలుస్తుంది. అది వీళ్ళు చెప్పినవి ఇదే నిజం అని అలా అనడానికి లేదు. మీరు సీరియల్స్ రాశారు, డైరెక్ట్ నవలలు రాశారా? రెండు రాశారా? సీరియల్స్ డైరెక్ట్ నవల్సే ఎక్కువ. ఎందుకంటే అప్పట్లో అరుణ పబ్లిషింగ్ హౌస్ వాళ్ళు, పద్మజ పబ్లికేషన్స్, ఎంఎస్కు వాళ్ళు ఉత్తరాలు రాసి విజయవాడ నుంచి మాకు డైరెక్ట్ నవల్ ఇవ్వండి అలా ఉత్తరాలు రాసేవారు. అలా కోయంబత్తూరు నుంచి నేను ఇచ్చినవి ఉన్నాయి నవలలు. విశాలి పంపించాను. తర్వాత ఆంధ్రపత్రికకి కూడా ఒక సీరియల్ పంపాను, వీడిని మబ్బులు. అది పూర్తవగానే వాళ్ళు అరుణ పబ్లిషింగ్ హౌస్ వాళ్ళు విజయవాడ నుంచి అది మేము పుస్తకంగా వేసుకుంటాం ఇవ్వండి. ఇంకా తర్వాత నుంచి వాళ్ళు ఏంటంటే ఇలా ఉత్తరాలు రాయడం మొదలుపెట్టారు, మాకు డైరెక్ట్ నవల్ ఇవ్వండి. ఇంకప్పుడు వాళ్ళకే రాశారు. కానీ నిజానికి సీరియల్ నవళ్ళు వస్తున్నప్పుడే స్పందన తెలుస్తుందేమో కదా, డైరెక్ట్ నవల్లో స్పందన తెలియడం కష్టం. అందరూ కొనరు, అందరూ చదవరు, పాఠకుల నుంచి మాకు రాదు కదా. కరెక్టే.